తిరుపతి శ్రీ కోదండరామాలయంలో శ్రీ సీతారాముల కళ్యాణాన్ని పురస్కరించుకొని ముత్యాల తలంబ్రాల ఊరేగింపు ఘనంగా జరిగింది. తొలుత తీతీదే పరిపాలనా భవనంలోని ఖజానా విభాగంలో ముత్యాలకు ప్రత్యేక పూజలు నిర్వహించారు. అనంతరం ముత్యాలను ఊరేగింపుగా తీసుకొచ్చి శ్రీ కోదండరామాలయం ప్రధాన అర్చకులు ఆనంద్ కుమార్ దీక్షితులకు అందించారు. అక్కడి నుండి అంబారీపై ముత్యాలను ఊరేగింపుగా తీసుకెళ్లారు. ఈ ఊరేగింపు తీర్థకట్ట వీధి, గాంధీ రోడ్డు, శ్రీ గోవిందరాజస్వామివారి ఆలయం దక్షిణ మాడవీధి, బజారు వీధి గుండా ఆలయానికి చేరుకుంది.